ไปดีเด้อพี่น้อง ยามมื้อแลงหมดสุผู้สุคน ข้อยก็ไปทำธุระไปข้างนอก หากะมากับออโต้พี่น้องเอ้ย ทั้งป้าทั้งย่ามาเต็มคันรถมาว่ะ อามนลาวว่ะ เพราะว่าข้อยฝากฮ้านไว้นำอามนเด้ ไว้นำน้าสาวน้อยนี่แหละ น้องทองน้องนี่แหละ อยู่นี่แหละพี่น้อง ข้อยก็ไปเวียกกับออโต้ ปะน้องบอลอยู่ ย่ามึงกับป้ามึงมาหาเต็มฮ้านเลยว่ะ มาแล้วเขาเมื่อยถ่า มึงบ่มาจักเทื่อก็เลยเมือว่ะ หากเพิ่นได้ของฝากของต้อนปะไว้ให้หลานเด้อพี่น้องเด้อ ได้ของฝากของต้อนให้หลาน เบิ่งของฝากให้หลานกินอยู่นี่แหละ ได้อีสังแหน่มาเบิ่งเด้อ ได้ขนมมันพี่น้องนี่ แล้วก็ได้ขั่วหมี่ อันบ่บอล แล้วมาเฮิงเติบบ่ลูก สบายดีนะลูก เออ ไอ้หยังลูก นอนหากะตื่นนี่ค่ะ ได้อีหยังแหน่เบิ่ง ลาวเอามาให้ ขนมเนาะ ลาวแบ่งให้นี่เด้อ ขนมอันนี้ เอาเมือไว้กิน อันนี้ก็ปันกันกับน้องคนละถุงเด้อบอลเด้อ ยินบ่ จะเอาตัวนี้ก็ได้ ยินบ่ เออ ฮะ เว้าดังๆ เออ จะเอาตัวนั้น เออ ได้หมากเกี้ยงนำนี่พี่น้องเอ้ย นี่หมากเกี้ยงจักหมาก ห้าหมากเนาะ หมากเกี้ยงห้าหมากบ่ลูก นั่นแหละ จะกินหมากหนึ่ง ออโต้กินหมากหนึ่ง เอา ทอง ย่าลาวปันให้หมากเกี้ยงห้าหมาก เออ นี่ ยังหมากหนึ่ง ใส่ละมะนาวไปแล้วบ่ มะนาวบ่กินบ่ เอาใส่ถุงไว้ขั่วหมี่ เดี๋ยวสิแกะปันเด็กๆกินพี่น้องเอ้ย เอาจานมาใส่ จานปลามนนั่นแหละลูก แกะแล้วก็ปันกันกินอยู่ น้องทองเจ้า สิเอาตำคือเฮาเว้าหั่นแหละ ข้อยก็สิอุดหนุนเอื้อยข้อยเด้อพี่น้องเด้อ มื้อนี้เด้อ ข้อยอยากกินสายเดี่ยวสายสินหั้นนะ กินแบบสายเดี่ยวสายสินก็คือกินโชว์หั้นนะ เออ กินโชว์ เออ บ่ให้ไผกินนำ ว่าซะ สิกินคนเดียว เออ บ่ กินนำกันหั่นแหละ กินนำกันหั่นแหละ แต่ว่าเฮ็ดครก เฮ็ดครก 80 พัน ตำยำใส่ทะเลนำ ใส่ ทะเลมีแต่กุ้ง เออ ไข่เยี่ยวม้า ไข่เยี่ยวม้านำบ่ เออ แบบใส่หมดหั่นแหละไป เออ เออ ใส่หมูยอ เอายำเนื้อตำ ไข่เยี่ยวม้านะ เอายำเนื้อตำก็ อ่ะ มันใส่ ตำมันใส่ได้บ่อันน่ะ ไข่เยี่ยวม้า ก็ได้อยู่แล้ว เขาตำแล้วเอามาราดเลย เออ เนาะ เออ เอาตำเนาะ กินนำเฮาเนาะ เอาครก 80 เอาไปตำ เอา บ่ เงินเดือนออกมื้อนี้ ออกแล้วมื้อนี้ เข้าแล้ว เข้าแล้ว ได้แล้ว เข้าแล้ว เข้าแล้ว โอนแล้ว เว้านำเฮาเข้าแล้ว หากะเข้าหว่างแลงนี่ก็เลยสิจัดกินตำบักคักๆ โอ้ย หายาไปอื่นแล้วนะคะ เอาเงินเดือนออกแล้วสิจัดปันกันกินนี่แหละ เอาครก 80 พันนี่จัดให้น้องทอง น้องอันนี้แหละ น้องบอกน้องบอลนี่แหละ แม่เฒ่านอกเฒ่าน้อยกินนำกันพี่น้อง ถ่ายคลิป ข้อยก็สิเอาปิ้งเอาจามนี่ไปสู่เด็กๆกินนำ เออ ขายเอาไว้ขายโลด เอามากินหยัง หึ กินแต่อันนั้นน่ะก็พอ บ่ ขายเลยเนาะ งบให้มันฮอด 100,000 เด้ ตำ 80 แหละต้องเอามาประมาณ 20 พัน งบเลยซะ กินประมาณนี้แหละพอบัดนี้ เราจะได้ยินว่าลูกชายจะว่าแคบหมูแม่เฒ่าน้อยนำนะ ฮะ แคบหมูแม่เฒ่าน้อยนำ เออ แคบหมูแม่เฒ่าน้อยนำ เอาก็เอา เอา เอาโลด มัน สองห่อ 10 พันนะ เอาไปหมด เออ สองห่อ 10 พันเนาะ โอเค ปลดเลยทอง แคบหมูนี่ปลดเลย เออ ปลดไว้ก่อน ถ้ากินกับตำเด้อลูกเด้อ กินนำกันนี่ แม่เฒ่าหมอก แม่เฒ่าหมอนอยู่นี่แหละ พี่น้องเอ้ย ข้อยก็บ่เคยซื้อ ส่วนเด็กๆกินเอา ข้างหม้อแม่ทอง แล้วสิลวก ตัดผมเด้ออ้นเด้อ พามันไปตัดผม เออ สิพาน้อง พาลูกไปตัดผมมื้ออื่น ทางออโต้ ทางน้องบอล ย่าเพิ่นน่ะได้อีกซังน่ะมาให้เนาะ ได้ข้าวต้มขนมแล้วก็ได้อันนี้เนาะ ได้เกิบได้ มาฝากหลานเด้อ ได้เกิบ เออ เกิบได้ อันนี้เกิบ เอามาให้เนี่ย เกิบเก่ามันอันนี้ฮะ ตัวนี้เกิบใหม่ตัวนี้ เราซื้อให้น่ะ เออ เกิบนี่สงสัยเราซื้อให้นี่ เราซื้อให้ มาแวะหา มาแวะเล่นบ่เรือแนวใดเนาะพี่น้องเนาะ เพราะว่าเราไปเยี่ยมพ่อเฒ่าอยู่บ้านกุดแค่น้อย ทางไปบ้านอ้ายกะหน้าพู้นแหละ อ่ะ บอล มึงก็เอาตัวนี้ล่ะบอล โน่ เห็นบ่ อันเด้ มึงแท้ ฮะ บ่เอาไว้นะ แกะให้มันกินตัวน่ะบอล ตัวมันแกะอายุอะมันกิน เออ เอา โอ้ย ก็ใส่ซองบ่ได้บ่เนาะ เมื่อวานนี่กินส้มตำ เมื่อวานนี่ถาดบักใหญ่เนาะ มีเอฟซีเพิ่นอุดหนุน มามื้อนี้อ่ะ พอดีเพิ่นสิเลี้ยง เพราะว่าเงินเดือนโอนออกพี่น้องเอ้ย ก็ซื้ออุดหนุนเอื้อยแน่ เพราะว่าต่างคนต่างบ่ได้ขาย ก็เออ เฮาก็อุดหนุนกันไปกันมาอยู่นี่แหละพี่น้องเอ้ย เดี๋ยวให้เอามนต์เราลวกแล้ว แล้วเฮาก็ปิ้งต่อ ปีกไก่ หัวใจ ปีก ปิ้งไว้ บางทีตอนแลงมีคนมาซื้อกินเนาะ ปิ้งไว้ นั่นแหละ เอาเนาะ จะพาเอากินเด้อ นี่เด้อ ไว้กินกับตำเด้อ เอากินแล้วแหละ บอก กินตำนำเฮาก่อนจังเมือเด้อ กินตำนำเฮาก่อนจังเมือ จะเมือไหนเบิ้ลหรอวะ กินตำนำเฮาก่อน ผู้ใดมาขโมยสากกูไปใส่ล่ะ ส้มตำปลาโต ส้มตำเอื้อยมนพี่น้อง แต่แซ่บขนาดเลย จานกับจานใหม่แม่นบ่ คนแรกอีกที่ได้อันเปิดพี่น้องเอ้ย เปิดสด เปิดสดฉลองจานใหม่ มึงซ่า บ่าวเผ็ดเปิดก่อนมึงแล้ว เราเปิด บ่ เออ ไม่ถูก แซ่บโตหน่อย สบายดีจ้า สบายดี ขอเห็นตำ ขอเห็นเขากินหน่อยเรียก กินตำเด้อ อ้นน้อยเรียกเด็กๆ เงินเดือนเพิ่นออก เพิ่นก็เลยเลี้ยงตำ พี่น้องก็มาเลี้ยงตำ ค่ะ ถ้าเบิ้ล ถ้าเมือพร้อมลูกชาย ปีกไก่ ยังบ่ ปีกไก่จะเป็นตาแซ่บ เป็นตาแซ่บ มา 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 มายังลูก เอากิน กินนะ กิน กิน ยายก็สิกินนำกัน มาเด้อ มาเด้อ เด็กน้อย ตำก่อน กินเนาะ กะนะ กินโลดนะ เอาเขาบ่ได้จะมานั่ง เอา เอากินโลดนะ นี่ไผเนี่ย เจ้าก็ยักให้เขาละแม่ พี่มานั่งพี่ บ่ เรากินนำ บ่ บ่ เขาไปกิน เขาเห็นกุ้งดิบ เขาบ่กินแล้ว เออ เขาไปกินดิบ เขาไปกินดิบ เห็นกุ้งดิบแล้วบ่กินแล้ว แล้ว อ๋อ ธรรมชาติได้บ่ ซีมันตอนหยอด อันหนึ่ง นั่งเลย นั่งคันได้ปะ แต่ก็ได้มากินน้ำเฮาเนี่ย สบายดีพี่น้อง เอา เราไป เราบ่กินดิบ มาต่อ มาลูกมา ก็มา มา มา ไม่เข้ามาหวาน ป้อนแม่ ป้อนแม่ เออ ป้อนแม่ มีซอสอะไรไปขายเขา เอาเท่าไหร่ เอาเท่าไหร่น้ำซอส 5,000 10,000 10,000 10,000 ว้าว สุดยอดเลยพี่น้องเอ้ย มูนเห็ดแซ่บนำ มันก็แซ่บอยู่ดอกค่ะ ข้อยเห็นกุ้งดิบแล้วข้อยบ่กิน ข้อยซิมหมูยอตอนหนึ่งก็แซ่บ หมูยอเขาก็เอาอย่างดีมาขาย หมูยอนี่แซ่บจ้ะ เขาบ่ได้เอาของขี้เกียจ เขาเอาของดีนะมาขายหมูยอนะ อยากไปอยู่ โอ้ย มันยังสูง กูเลยอยากมันเข้าตามกว่า เด้อ กินข้าวเด้อบ่าวเด้อ ข้าวละปันพุ่นบ่ โอ้ มันสูง เพิ่นออกมาสอบเบิ่งบ่ เอาถ่า เอาหมู่ เอาปู่บ่ หาเด็กน้อยสามคนนี่ เออ มาแล้วกิน เออ มันอยู่ในตู้ มันจับก้อนกัน แตก อันนี้ นี่ อันนี้ เอาวะ เสียหายไปใส่ตู้เซ อันนั้นคือบ่เปิดไฟมาบ้านนะ เปิดประตู แต่ละไข่เยอะมาก บ่เห็น ไว้ตัวนี้เสียดาย ของแพง เออ เสียดาย กราบสูง กินหวาน นี่ก็หนักอยู่ ขี้เถ้า ขี้เถ้า เคลียร์ขี้เถ้า กินข้าวเด้อผู้สาว เอาเลย ฉันแซ่บ แล้วพากันไปเซเว่นมาบ่บอก แม่เห็นไปเซโน ย่างไปจนผู้ฟ้าเขาบอกไกลๆ อ๋อ ย่างไป ออกกำลังกาย แม่น ออกกำลังกาย เออ ออกกำลังกาย นอนหลายก็เมื่อย เออ เกือบ 4 กิโลพุ่นน่ะ ปฏิงาน เห็นไปตะเวนผู้ แม่น 2-3 โมง สุดยอดเลย ย่างไป มาจะใช้เจ๊แขกฮะ กินข้าว ไปยังเกาะ เอาดอกไม้ให้ตาบัวนั่นน่ะ ดอกไม้ยังคือไปเอาไกลแท้ มันบ่มีดอกบุก มันสิบูชาบ่ได้ไม้บูชา บ่ ก็สิปงผ้าบานมื้ออื่น วันศีลน่ะแม่ก็ยังบ่ได้ปง ก็ลืม แล้วก็สิปง เออ มื้อใดมีสว่างพ่อบ่สนแล้วสิปง มื้อใดพ่อนอนเฮือนละสนบุญละนน บ่มีเวลาเฮ็ด วางผ้าบาน อยากคืออยากวางแล้วก็วาง คืออยากปงแล้วก็ปง พ่อมาแล้วมันสนแล้วบ่มีเวลาเฮ็ดแลงเฮ็ดง่ายแล้ว อู้ย อันนี้เราไปนอนบ้านนอก อันนี้อยากบ่เฮ็ด จะมานอนกับเราบ่ได้ บ่ได้สน หัวเลยจะไม่นึก ใส่ข้าว ใส่ข้าว เอามา คือเลขอันนี้เลย เลขลาวออกบ่มื้อนี้ เออ วันศุกร์ วันศุกร์อีกแล้วเนาะ ว่าเพิ่นสิซื้อเลข เอาวะ ซื้อเลขมา ถ่ายนี่ วันศุกร์ มันสิมาถ่าย 7 ถ่าย 1 พอมาถ่าย 5 นี่ต้องมาถ่าย 7 ถ่าย 1 ซื้อน้ำบ่นะคะ โอ้ นั่นเดี๋ยวก็สิซื้อตัวละพัน ไปให้เพิ่นให้น้อยสิแล้วซื้อ พอได้กิน บอลจะกินกุ้งดิบเก่งของมึงเนาะบอล กินบ่เดี๋ยวนี้ กินดิบ กินได้อดเลย ปานนั้นมันบ่รู้ มันบ่กินดิบ กินอยู่ กินนะ เว้ย มันกินมันเก่ง มัน 6 โมง 500 ตื่น อ้าว มื้อนั้นเดี๋ยวจะตำให้เฮา กุ้งสด เฮาบ่กินกุ้งดิบอะ เฮาก็จากปกติ มันเก่า กินแล้วมันแซ่บ กินแล้วแซ่บเลยอะ มันอยู่น้ำหนา มันหนา มันพากินคนๆ อะ ลาบดิบ ลาบเดิบนี่เราให้กินมันเลย ห่อศพ ห่อศพ ของเฮาให้ปิ้งก่อน มันยังน้อยอยู่ มันใหญ่แต่กระโต แต่อายุมัน 5 9 ปี ถ้าเราไปให้กินดิบกินแดง ให้มันได้กับข้าวอีทองบ่ กับนี่บ่ กับดาวบ่ กินได้ มันกินแล้วนะ ออกมาเพื่อถือข้ามแล้วก็กดดันเล็กน้อย ให้มันกินแล้ว ถ่ายพยาธิเอา ดันจ้างซื้อกินจ้ะ ข้าวต้มขนม ข้าวต้มกินถุงหนึ่ง เอาให้อ้ายถุงหนึ่ง มื้อเช้าซื้อให้แม่เฒ่าน้อย โอเคเนาะพี่น้อง ลูกหลาน ไปเนาะ บาย ว่าซั่น